麻油哥看店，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 麻油哥看店。花布你也知啊。這袂歹行。哎喲，面上也累了，毋包啊。啊？你幹嘛上這個那邊頭呢？我們打住啊，我們很近啊，那麻煩當啊，你叫你做的問題啊。你食啥个咧？哎喲，飽住。來，合來，合來。你有記嗎？有啊。好好，好好。當時擺咧，有無名？ Jangan deh, masuk kau. 有見面哦。再講呢。麼个時間點咯，突突滾啊。這个經驗當出來，其實啊，經驗看落去有無？打好，看量好好个，馬上就做得。好，有，好。恁樣隨時切來啊，無罅下个。恁樣隨時會罅下个嘛。最緊要罅下啊。好了。還吂有雜誌啊。哎呀，好了。做咩？我包手燒燒苦菜燒燒个。好了，好完。看這邊有什麼？哎呀！昨晚你幫我來這邊。感覺你就有罅，毋使多做个啦，成多多人。好了，該做个大哦，做个大个，我个先等等了。該大最能用个用个。Lah, kok kasih bongkat sambung lagi. Muyo, nan sambung. 我幫那個你，你不用聽啊，切切炸埋了啦，哎呀，你不用出來。Lah，高就啊，你看哦，買包手燒燒苦菜，燒燒香沙豆腐燒，頭家莫帶苗下攏無撈，大，我大攏啊攏清個大包。香沙豆腐水滷頭膏，包手燒燒苦菜燒燒，莫帶苗下攏去撈，家庭个老高，老公莫無去包，啊，攏清我食到滷頭膏變大客包。啊，該有買个啊，使有買啊，有變類都做買个嘛，毋有變類都無難買啊，係買布都無个哇。哈，買布都無，無搞，講屁股呀。包手招招，褲腿招招。莫帶廟下弄去摎家庭个老公無喊無去包。啊，弄親無笑，𠊎老頭教佢每日落大客包。來，先沖啊！啊，你了，你使用沖落啊！𠊎拿算帳了呢，𠊎乜想啊，不用啊。算帳了，我無必會啊。啊，落你呢？我那邊啊，這樣定啊。做麼个都好，三無做七咧，kawan，記得記得咧。無做七就好了。所以無做啊，根本就無無沙沙，曉幫一學咧。啊，該無那做。Suni jap yang kerja, lako tukang lah. 恁樣廟下弄係死老公在眼前个幾萬名。無𠊎拉好拉好分佢啦，恁佢當𠊎踢分好啦，kawan。𠊎幫佢也免我講啊。無變啊，kawan。恁巴拉在在咧，你要殺佢得佢得啦。啊，可能會交關落來啦。𠊎聽見細个話，菜來，飯來，阿公豆腐水馬乞丐，愛麼个？菜來，飯來，阿公豆腐水馬乞丐。紅龍。紅龍啊，kawan。紅龍啊，紅。你話當巴拉，紅龍啊，kawan。哎，不准炸，不准炸，kawan。耶，花紅暗去喂。花紅暗啊。對嘛？哎，今天呢？假假無水，無你咪知。有聽講，聽講啊。我滾滾啊。有煩惱啊，有水啊。講真無啊，還經濟無啊，煩惱你知。慢慢來愛。哎，你知道啊，該來就來啦。到了地球了，地球了，你去上課咧。呀，地球還有。 你好啊，你無了，該好啊，無，退出到啊。涼茶豆腐水落頭膏，莫該叫馬龍个咯。你放下幾多東西啊？你頂到，𠊎就掉手啊。你跟佢買。來，這莫破哦。你來，你踢破，踢破了，喂，莫開啊呀，你莫出的，你踢跌了。你講話，你講話。 你邊噴按按錢啊？你講話呀？要你破歐洲了呀？莫帶哦。好了。你敢打得到，你打得到嗎？ 你才破，你打得到那就。 哎，對啊。真過啊，當過啊，下個就是比較下個，那個把過當過啊，真過當過啊，他跟哪跟哪嘞？真多个啊，真个下背你看佢，上高架你看佢个八度个，藍藍个藍个八度个，叫大下背你个細細幾個得啦，我啊，我啊，你我啊，我大鴨啊，你我个。我鴨啊，你鴨啊。你我你就講。啊，點點我去，你就講啊。這個你當時還毋開我咯，我餓啊，還餓啊，係呀。你該啥，你講該啥，你該啥又該啥，你不能。Politik一樣款啊。你看佢幾樣式。係吧？好啦，你再重新包啊啦呀。你再重新包啊。打呢？這裡，剛剛你這麼遠啊，你也愛用小小去，你得剛剛分。來講啊。你老公嘴巴也一樣，那有沒有？那樣子啊。這種對這種昂揚，很不敬哦。人家老公，有水手。你愛記哦。 你記，你記，你看你唱，你唱，你大概對出來，對出來，你記毋到啊。 你數牌哦。 你對出來个，對出來，你對出來。 好好好，你就咁樣。紅个你有紅啊？你老是很切，我也是很老啊。 唱嘛，唱嘛。呀。 哎， 拍，拍，拍，一點。拍，拍到來了，你去拆了。 這個也行啊，快走啊。 喂，這個是不好做。 你做。扁啊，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 扁啊。 扁就好了，扁，扁就就就就落。等佢吹下，佢咪脫開，你打去一邊。佢無白白坐个呀，啊呀啊！ 欸，老大哥啊！莫這樣子，莫這樣子，去去啦，你該叫啊，啊，來，來，來。要去去。哎喲，叫，就叫。右邊，我右邊。有有有有有有。你給他當時。 無拗，無拗，無拗。 拗啊，會拗。後壁啊，有地球，地球啊，樹，山丘啊。哎喲！謝謝啦。種多皮，用皮啊，這個比較高呢。這個兩支，這種兩支，這種兩支了，這個貴啊。你用這個。你這個位呢？好，別來啦。啊，你等我啊，弟弟呢？這把老尾巴。OK，這皮我又無去，無去了。我叫咧，食當咧。Bagi saya, si Abah saya pesen lu ah. Ni mau kisah kau dah, pakai tek kau dah. 現在雞鴨个啊，雞鴨上下落个啊，毋記得了，langsung當啊，用雞鴨个啊。叫叫叫，燒幾多？你愛落白無啦？你愛落大蝦？無。啊？佢等下你愛用點水了，別過熱氣。你等一下。我去熊熊等下。你別去，別去，死你都沒有用了。你莫跌下啊。你講啊，來來來，包啊，來來來打，給打進去啊。無人搞啊，你搞呀。包住你，你毋係恁樣咩？你那搞，你那搞就會出。你那搞就出。你 langsung lepas啊，你今天無啱啱啊。Angkat gini kau nanti. 你做手啊，你用个公司？ 你其他人沒食啊？ 你弄个話，弄个點飯話，係嗎？啊？ 有啊。媽媽，我去睡。 你看，聰聰啊。 你啊，這樣啊。 聰聰个咯，呀。 呀。就加點炒米來，用个加加點炒米來。 你中意啊？你看到皮，你看。哎，不是中秋哦，就係講有落了。 你去打面呢？你這樣。你驚帶喂？啊？ 你摘啊，沒得樣啊，你摘啊。 啊？你驚帶喂？ 哎，你摘啊。啊？這叫長了。用的。你當該就落大基數咯，落大基當當啊。 你別忘記去啊，這個情況不要了。 Jadi pang itu. Pang lo, pang itu, jadi ya, lipiang. Lipiang lo, apa ya? 啊，要啊。你講个對个，你个對，你講。 你想有空有落呢，講有落來啊。有三隻恁樣，兩三隻。啊？有三支啊？你用一支長啲，一個長啲啊，一個風扇呢，好長。你會煮啊，對。了解咩？煮過啦，毋會叫。佢也挑手，佢个咩幾个手啊，眼睛手啊。哎呀，真好吃。你高興啊？你鬧平時。有關係，你了啊。 也找到位位了啊。你做東西，也用在手。你買別个水个，你買。 你知。別寵了，人家。ketupat。可以。你去打電話，你去學下，你過來。 你要讓他來啱中啱好，你啱中啱好啊。啊，蠻好啦。哎，講因為這是你用用機个幫幫打咩，用用蠻好啊。啊咯。喂？東西洗就洗哈，啊，𠊎去啊。你。做吧。你用个手啊，好無？ 你好好啊。來來，你看點。 這放飯來這裡，啥放飯來呢？ 來放飯。呀？ 來個芭樂呀。 那邊啥芭樂？哪裡？哎呀。人家一起叫。 啊？ 用地切了。煮啊，佢，那曬。Mana bisa lewat? Opek. Itu untuk opek lah. Opek, opek, pek. Oh la la. Oh la la啦。 包哎呀。 哎喲。Opek, oh la la。Kurang satu. Kurang satu, dek. Kurang satu, dek. Kurang satu, 09，拜四拜四。拜啦。你還吂好，你來放啊，你放咧。哦，分明，分明，分明。好。好。好。你愛結婚啊，師傅？毋使撈啦，因為兜魚个啦，𠊎係兜魚个。你莫帶我。下擺，下擺講佢無鐳了，下擺咧講佢無鐳了。該買包个連你本，仲有你半年，仲有你半年去算人哇。啊，你講順的順的，啊。麼个都順的， 好吧。 麼个順，麼个香港阿妹順的順的，啊，買再包个你。啊。你爸當愛，你爸當愛上該班啊，懵懵沙沙个咧，係吧？阿強，阿強懵懵沙沙个，鬼形鬼相个。該啥，好，該笑一下，該當，剛啥事情來，該上頭先，該阿曼剛上頭先，上頭。啊，琴啊，包嘣樣下，佢分我世界啊。佢先阿曼剛先，該豎琴豎琴毋愛啊，把人家當，分佢當就到。好了，我就不用什麼，你別。𠊎就買再買飯分你啦，kawan，有嗎？𠊎就買再買飯分你啦。就買再買飯分你。哎，講到廟下龍，𠊎走街路嘛，有个電機啊。啊，走去買了，去廟下龍了，𠊎都走去買，走街路走。Ini pun, ini pun. 你無理想哦，該個，你寫个寫去，該都出手呢。你買薄手啊。無理寫，你都拿你不，按你幫都無。該講是講八講九講四分咯。啊，你講是會講，做16萬，做16萬用，你想你買用。啊，這名啊，敢berani了，太雞掰啊，阿媽要聽雞雞个說啊，會用嚴重个，講點，講，我講明白，當巴拉講無解。哎，認真个啊，把佢聽，這牙齒啊，就給跌手去。你到同你啊？哎，我回你啊。我先休息一下。來來，sini. Kopi, minum. Minum apa minum? Eh, sang, 開始啊。Aneh juga tuh, nanti. Nah, dingin ya kan, minuman dingin ya. Masih ada nggak? Hah? Papa mau minum. Ada mah? Ansia? 叫做水無食到呀。做个搭个。Dingin mah? 啊，你講講你講，莫講外邊講另一半。啊，你講講你講，莫講外邊講你自家行幫。呀，去做個做是非个，無好个。啊。阿斌咯，hai ada bukti, bukti wong ani pelacut di Hong Kong benar enggak lah? Ka, kecai sih ya. 阿孫哈，阿孫。飛機咪緊機見到啦。上來啊！啊，𠊎辦法，買餅啊！該好數量買，到你个餅啊，該搞該多水，你問你這，收鐳啊！啊，這樣講个。哎呀，打巴拉包，現在我無事，頂多七八九十个。我無食就哇，啊，啊。巴拉是你高比嗎？是有哦。不是，你老鐳啊，放屁下，我直接來講啊。啊，你鐳啊，八鐳啊，講。Mending八鐳了，毋做出啊。我無啥啥，啥不聽，同大下包了，我無你了啦。啊，該講落醫院了。呀，你講咩安中牛幫人咯吼？哎，一隻天子幫啊，一隻安中牛幫人啊，落去變到安中牛幫人啊，攏變到天子幫，佢哋多把戲啊，輪不來死來樣。啊，來，係咯，係拼多多，就牛蒡園，兩條那個上當，目珠上當个，可能蒙切蒙切个，講个ATM一落，紅白紅白一落啦，好笑啦，這个，一平萬錢好啊啦，無平啊，同你班年輕人。係啊，啥紅白紅白个，一落个ATM个，辦，去辦去兩項就，我給你，呀。佢講个淡薄啦，像每日用咬羹恁啦，啊，咬羹加12點點啦，用水母按啦。佢得屙下，kawan。啊，加有3、4點啊，啊，12點鐘睡啊，加3點鐘䟘，啊，4點䟘啊，還有跌啊多轉，點聽講，係講佢都係毋講，愛送水咬羹恁啦，我給你，𠊎分佢殺死幾公啊，啊，萬一我做工啊，我給你，我工个面都考啊。我工个面打仗嘛都考呀，比賽咬羹啊。毋過我就無工个面人辦得考啊。Apalagi啊，你都中央，你也都中央樣啊，呀，我去拉拉搞个。田子坊berapa duit兩條零，該一樣啊，田子坊个安久毋講啊。當一單一啦，個便宜便便宜一滴啦。一樣啦，條零通兩條零啦。田子坊啊。該當時看來啊，所看看來啊，我就當無，哎。你愛請買，請大紅包啊，包啊，好貴个，大紅包啊。你問𠊎，𠊎食你都嘛無食，人生大个。𠊎無買食你都無分到幾樣个人，哎，sekalian。𠊎淡薄仔毋食，你都無分到幾樣个人，係吧？𠊎叫人，𠊎毋敢食多个人啊。啊，𠊎爸媽。𠊎爸媽，𠊎爸咧，毋suka啦。佢叫人呀。我嘛感覺，多人講過啊，啊，𠊎爸媽，𠊎爸呀，講𠊎爸𠊎啊。無計啊，kawan講了會哦，講𠊎爸袂愛𠊎了啊，𠊎爸媽。啊，這個朋友，有錯吼。𠊎叫人，𠊎感覺多人講話。毋係話在新加坡呢，打電話分𠊎一鋪block啊，五個人。𠊎無講，講地無當苦，垃圾垃圾了。啊，垃圾垃圾，啊，垃圾幾擺講。啊，𠊎個人來包大紅包分𠊎，該新加坡咯。𠊎接佢了，啊，這個，該上馬个車，當年榴蓮个錢分𠊎出頭出頭了。欸，𠊎擔一半呢，kawan，啊，再無錢多多了，𠊎去哪變來去再个。就還做啊，新加坡了呢。啊，叫大紅包，伊恁強，無論人家，你一年365日了。啊，你post𠊎post个，那麼分隻紅包你了，分大大了吼。啊，post𠊎兩隻豆腐水，六條膠，傍飯，𠊎無啊，𠊎乜分隻大紅包你啊吼，當你榴蓮啦，先啦，大面个啦，呀，啊，當晚佢先大面啦吼，啊，無變啊，該兜死个嘴啦，啊，會該生兜去，一面糖毛呢。啊，post𠊎傍飯，post𠊎學飯，post𠊎無，啊，post𠊎兩隻豆腐水，六條膠啊，你恁強post哦。啊。係吧？打我嘴毛个面啊。做你榴蓮，買擺買擺榴蓮乜呢？好擺，真真。該買榴蓮啊，買啊，買多東西，無上斤啊，還在斤兩斤，還斤斤啊。差毋多幾擺咁樣，差毋多一時咧啊，好啊。𠊎表揚大家都落呀，明白？該係講白錢个，假白錢个哈，你可能買來數，買數你數个數啊，然後買一水，一數2萬銀啊，呀，數个下死，貴真哈。會帶錢啊你？當會帶錢啊你？會帶當帶錢帶錢个嘛？該用還按單啊？啊？你有啥無落無？欸，等等，接來數你嘛，哎，來了。你有啥無落無？用在，還可以買包燒燒燒，苦菜燒燒，還買10幾條啊，啊，一包一包一包啊，啊，買10包燒啊，啊，很可以。你去講來做咩？慢慢講啦，慢慢講啦。當點幾个當。該有過來頭擺係啊，有過來頭擺係啊。我變啊，搞到。Ada kuda laki-laki. 好的，好咯。有找到打沙雞，那沙雞干啥啦？那找到打沙雞，干嘛就天有，有啊，咋的呀？然後呢？有咋的呀？哎，就見面幾擺啊，我可能打開。打沙雞，打沙雞lagi empat有咋的？有藍色的哈，藍藍的。吂知哦，吂知哦。有鐳樣打算，朋友講。有成績，吂有鐳吂敢打算啊。有等到巴拉有鐳，也打算咯。買个啊，便宜問題啊。你買鹹菜咩樣？Kawan，唐山鹹菜。你買素菜咩樣？哎，無來保冷買啊，無來竹筍啊，還給你買啊。啊，哎，咩啊，不帶炒蝦米啊，係吧？哎，rendang豬肉了嘛，還沒有。那打算，kawan，那忙得死。啊，𠊎 Tampalak kan多榴蓮个，減減多你榴蓮榴蓮。啊，𠊎Tampalak買榴蓮个判定个啦。哎，該榴蓮吂打折，𠊎Tampalak榴蓮超過个呢。還無便宜。啊？哦，𠊎去你爸个愛人今年哦，現在又係長隻榴蓮了哈？哈？你講，𠊎今日去食个，到你榴蓮啊，𠊎去个，你還會，凊彩無便宜。啊，念假榴蓮个無便宜，凊彩念到啊。啊。做麼事去恁樣啊？現場位度啊。凊彩念到榴蓮啊，係無啦？到了水晶山啊，隔壁山肚啊。榴蓮樹啊。無辦法，到了榴蓮樹啊，凊彩無便宜，念一隻榴蓮來食。凊彩念到啊，你講啊？自家講愛食榴蓮來講啊，無啦。啊，中國啊，你無便宜个，你講分𠊎中國買，你老闆你無食你買个樣啊，該幾四百千買啥榴蓮啊？買啥啊？在澳洲啊，翻頭啊，啥買開啊，空空空啊，一隻開要講啊。人講恁樣過了。Biji durian soalnya belum ada yang jual. 無當時就應該千二千呢。Durian put。啊。Jual apa yang semoga tidak meleset dia. Karena lain emang pantasan. Emang tengah 買東西，emang Facebook tu lipat saya kawan. Mesti有Facebook tu post，在上班呢啦。啊？啊？送空調个，送空調个，送空調个，你到香港阿妹，台灣阿妹，啊？無tambah啦，你啲啊，原來啊，送空調啥，送空調啊。百年前到中國咯，是吧？分佢當啥用个，你明知，無个tambah啦，交關个啊。前到啊，tambah啦，無相干，你中意啊，恁多三角用人呢，不然啊。三角人病啊啦。哎，𠊎tambah啦買飛機講啊，𠊎買長人个，買半人个，買滿足啦，講毋得个講啊，是吧？還不然啊。你曉得啊？中國佬，有咩好用？龍桂人、中國人、白河小人了，無識出个，啊，大半人个半半菜个了。我人个半菜像啊，到你榴蓮啊，你把到就好啊，哎呀。自家無閒个傳子傳孫咯。啊，愛無傳子傳孫啊，無你榴蓮。愛傳子傳孫啊，你記得記得啊。呀，做人愛傳子傳孫。莫轉到節啊，你記得記得。呀，我今日講到你這個概念把到好啊，你來買布，我今日布啊，又貴啊，都是啥帶啊，个禮拜日啊，你看，真爽啊。啊？有真爽無？有真土無啊？你可以買大大鋪買啊。有真土啊，人做擺啊，是拿風了啦。剛有真土啊，你看慢慢給他鋪啊，當半日鋪𠊎看。慢个慢啊啦，當半日鋪啊，鋪𠊎看啊。你無少你有，慢个慢你當半鋪啊。加上你都啥死哦，𠊎當把你就知了。𠊎無騙你，𠊎夾腳啊，手托手上來啊，啊，把破腳把破手啊，搞完。哎。啊。老伯都post status ni nyindir lako gila udah sendiri ba. Ah? Ye, nyindir ngai mau. Ni dah sapok ngai mau,老伯都會幾百分hin. 你上下禮拜講，𠊎就相信。你無上下禮拜講，berarti你拿老拜多，你兩天你會佮老拜多對手無事啊。你上下禮拜講，你無menolak。你berarti你menolak，𠊎就駁你，你駁𠊎罵老拜多。Berarti你佮老拜多對手了。到老拜多無分你本事。你menolak因素啊。你曉哦。Block啊，駁，goodbye，無你想到。你tolak，你tolak𠊎就block啊。Kawan你從你个siluman你佮老拜多面个，你理解解啊。你寫包，你寫了，你講𠊎罵老拜多呢，還電子啊，還𠊎買手了啊，還像了本來電子無法動啊，該，敢berani電子來去呐。早早𠊎買手了，買了五六九了啊，kawan。Langsung駁啊，kawan，啊，莫kaleng-kaleng啊，langsung駁啊。你鬧老拜多，你langsung terang-terang講呀，老拜多你等鬧啊，你懂啊？呀，講講講个，幾百樣个政府做路，平平你乜不講平啊？講講講个呀。我那個嘛是人包啊，你講，我嘛還幾百萬咯，有比了，有打sendiri了，能打100了。好，向老拜多terang-terang aja。政府做嘛就路得分成8年講有平也分搞。講講講乜嘢？你講你送過林友，𠊎南巴拉terang-terang講，乜kan salah講。我故事kan當中啊，日本記住佢，哎，把個咧也，我也愛你好命啊，分老拜多咗，老拜多你少年不也過到咩啊？來做做我不能還。你幾多人講你老拜了，你就一樣老拜。Jadi kan，我平个啦，我平个是做本來啊，還得過關係中國，中國這裡，你看你知道啦，講講講你知。你做中國地方派啊，你看唔到啊。你知樣老拜啥叫天呢？你莫看個半天呢。老拜當明白，有人比佢過拜都，對啊，佢明白有人比佢過拜个。老拜當明白啊，有人比老拜多有個凶个，有過拜个啊。這邊，剛才一擺老拜多對手都無去。你寫該寫。毋怕，每日都會說你講。會說講你這一擺該用老拜多啊，老拜多講你這嘛，那無辦法的。那都無可能，會會的。你那我就像打相吵的，吵的地嘛。你把道理都硬硬用啊，對吧？天天做騙，不要啥看咯，毋是掛打。喂，喂，做啥？做啥？你老啊？你老啊？你老幹啊？擺好，擺好啊！哎，死了嗎？你死了嗎？不要，不要，不要，不要。今日你喺度啊？不過你這六、七，叫你做母愛了。人講，佢母，上個禮拜。 你做母，你講。6萬銀啊。 6萬銀。啊，還有個嗎？ 哎，6萬銀嗎？ 啊，還有個嗎？ 你本身就是在6萬銀嗎？因為你們給你打巴拉干嘛？ 哦。 你啥都 pakai啦。我pakai啦。 對，對。 啊，來看。 啊？你先問下佢咯，WiFi的，問个，但係講，但WiFi的260嘛，當然問你用个260，你就會你老闆，老闆。啊，你想你用个260，你又不是你說。 哦，哎，哦。 因為沒麻煩他們。像做母，做母比較怎麼樣用的？怎麼？我講對了。 你看，哦，你不看嗎？哎，為啥？哦，是哦，落緊下。哦，好嘅。 是哦，落緊下。對啊，中間的嘛。 OK。 啊，這邊，這邊。啊？啊。𠊎朋友來，𠊎朋友來就別搞啊，拿幫啊來，謝你啊，謝你啊，講謝你，別个有時候他們个謝你來，別講啊來。你呐，中意咯誒，別个殯儀館，別个你都會了，哎，過身過身，這個就嚴重了。殯儀館个啦，啊，這個个自家重了，把嚴重也个，事務所重也个，這個先別搞啊。Balik, jom balik. Kalau ai pinin doakan ni, ni balik kau kan. Tinggal lipan ni ya, selalu yang salah. 有驚死300差毋多咯，啊，我个禮拜日都驚死个差毋多咯，大家，啊，完全吂知笑啊，哎，講那个，愛笑自家，笑豬下，啊，笑豬下，啊，有沒有笑哦？不要Facebook錄東西啊，各位，啊。明年个今年，明年今年，明年都無講，只有講拜年啊。啊？哎，你傳現在，今年你傳現在，嘿，明年你傳現在，今年明年你傳。因為有人冷靜人啊，啥？哎，自家傳現在，今年自家，明年自家傳个等於人个呀。Mancing jalur ah. Dia mancing main jalur. Mancing jalur ah. 你會蹲个別人，你會蹲个。該好好別那都能無水啊，你等啊，該把用東西呢，食東西去呢，啊？你搞錢多了，沒搞了。你沒自家賺來錢，再給你沒自家賺來，自家無按你那呢，不對起你了，無送包你那，這個。應該賺來錢，再給你應該賺來，毋應該200啦賺來，你28000到你死都沒自家賺。啊？什麼啦？毋少講自家个，恁怪點出咯，你將自家好好个，啊？你該該哦，當然200啦，送貨啊，送貨，啉酒啊，啉酒啊，啊，真真真。Apa ya, kira kawan,你講ngalah kok. Aku講damai. Kan你damai. 873啊。873kan。啊？873 318kan。Tolong kau mai, sihat kita. Kan makan. 香港誒，你看看，暗暗个live啊，你看佢，對尾啦，差不多對尾，對暗live啦。你看。來，來，該我上來這個。Jam 7啦。Jam 7啦。Jam 咩快哦，3年呢。𠊎逐擺啦，逐擺都用位。佢望𠊎个逐擺200先排檔啦，200个，啊，200，200，因為400先排檔，好。啊，毋係講多先啊，200先上班就拿，kawan。啊，就个三百來百去啊，下頭啦，對方毋了啦，毋了啦，啊，上班就200、300先，毋了就不用啦。佢講啊，毋係啊，新加坡啊，𠊎叫8857哩。哎喲，五百啊，嘛做到頭哩，五百大燒，大燒香，大燒哩。啊，你看那大，打開大門來找找等等去看。然後想啊，毋知咯。新加坡个問題，500啊。公婆東西，大家會想開心笑，个話，啊，會講會笑个，啊，我咧感覺講毋怕个。老婆，老公毋叫就叫，老婆大家笑。老婆毋叫就叫，老公大家會嚇笑个話，大家樣講叫就係樣，大patut。啊？Tidak patut啊，你講啊？大patut啊，樣講叫就係樣。Lihat han, lihat anjing hantam kucing啊，你講，吼。啊？啊，lihat anjing hantam kucing，可能咧，看叫就係樣。老婆毋叫就叫，老公大家嚇當真係，當歲現代，masa樣看叫就係樣，你个路咯，係無啦？啊，老公做分啊，打死啦，係咪做分屋下做人事啦，做分自家人事啦，係無啦？你做對無啦？呀，啊，這itu無一個意見，公婆無想改變啊，無講，你應該會講就會講哦。Ya,自家咪頭家婆。Ya, kita-kita咯。Ya,自家命老六个。無啦。Kita-kita係講老婆驚，牽住老公先，開始自家老公哦。啊，驚土地婆，驚你驚家了喂啊。我當無个老公啊，阿公啊，你毋敢買个，每日你會走。我跟大家，啊？哎喲，驚苦个，無煮菜啊，得當苦个啊，啊，做做人做老公个人，哦，人會入去老，哎，去老有本事了啊，無本事啊。Tapi istri tak bisa bantu bikin tukang ni Lady Gunawan. 𠊎前日還有妹啊，親戚妹唔到啊。佢問𠊎交老，總計交老公，𠊎好無个意思講个。佢有四姊妹、五姊妹啊，𠊎好無，總計交印尼婦啊。𠊎好無講，哎呀。曉改蠟，曉種菜，曉做木匠，曉打西門，呀，曉做燈，樣樣曉啊，農作會做个該等啊。你講啊好無？你講啊，還笑。有个自己講个印尼婦啊，好無啊？我去serba bisa，剛剛當當毛細咯，還去15多歲，恐怖个。算印尼，算印尼妹好命咯，搞啊！你係大陸妹，中國妹，拍拚啊，朋友家啦，糟糕啊，也係掉啊，啊，帶大祖宗个大把老本啊，大東大東洋開開條啊，很糟很糟條啊。算自家印尼人最好命咯，龍甲夫啊，係吧？你去看，無話到中國恁恁恁開放，啊，你去到个阿里山妹，阿里山妹咧，看條啊，啊，你該該啊，啊，下上路，這一種我到不得動盪，爸爸手啊。算自家印尼妹最好命个咯。啊，老實講啊，自家印尼妹最好命个。你是講个大陸，大陸妹，來也係佢妹啊，佢啊，坐坐tronton啊，入資本个啊。印尼妹係無補習嘛，啊，老公有做，他个無家婆个什麼，好啦，得。Hello guys, selamat pagi. Nah, 印尼妹係無補習嘛，Hello guys, selamat pagi. 啊，娘妹，係老公有做毋到噶。啊？有問題啦，做做紅星个，你做毋到噶，做做毋到。啊，到四面本啊。你講个苦啊，个話，無講个安樂啊，你先生講个是，可能个無食个做片个，啊，可能在處理辦事無變个，會競爭个，啊。講个苦啊，啊？爸，交老公無了吧，無？還有講，愛真正愛打扮个，愛靚靚自家先係交老公，做做無交老公。啊，係講驚出世個打扮出來咧，真係無好曉，無交老公啊。啊？你个男人驚出去做啊？甚至乜个老婆，打小中，我得去。啊，講細關麻煩。來，第一張出去做啊，將來講價，買幾百小禮哦呢。肯定無夠老婆啊，打小中咯。對，人我來去別个鋪去沒有？人來別个鋪咯。另外講多細個。啊？有人愛創意，創意，創意在了咧。佢講啊，你都創个咧。Berapa你討老婆啊，妹仔？你一年兩年啊？2年。人講啦，就自家感覺老婆人都無靚嘛，啊，靚仔都自家了啊，你記得記得，你老婆會講同人大咗，但係自家了啊，有無啦？或者自家本身講你去的啊，你曉得啊？無跟人講啊。你老婆會恁仔，會恁老，會麼个，還靠你講啊？你曉得啊？還靠你講啊？啊，但毋過个像个廟下龍个，都撇到地啊，人白滿滿，台灣用假條啊，有所以你个，是老公在難切，你有麼个廟下龍？啊，我有東上邊關，還沒怕無東，啊，个假个廟下來到。你講bikin konten啦，kawan。Bikin konten hello sih macam motoka, kayak motoka jin. Aku semua yo. Ah, ini waktu AI ya. Bikin konten，該名安到大姐，大姐，有這，麼个幾擺了啊？看無人啊，有打到了啊，會去打空到啊，打到，還到空到過來，有做老虎了啊，麼个做佢了啊？啊，麼个物來啊？有做鼓啊，有做紙了啊，該經驗个話，該本來嘛。但係真係有幾百个人買，教你，你個人教𠊎咧。啊，人个pengalaman，你講，從前養老婆咧，無人會，錢無就少啊，啊，做雞又少啊，啊，做老虎又少，麼个又少，做燈又少，麼个又少，太少个。人攏，人就人攏啊，講komentar个，你教𠊎。你話帶你就直接打，都沒中間了，中間會做事。該廟下龍，嘛，𠊎个嘴搞硬硬个，無朋友个，𠊎出來出來下來，辣个嘴，放个，一跌落个嘴肚，个嘴打開來廟下龍个，哎，出來出來下來，用辣來，會去啊，打落个嘴肚去，會痛落去啊，來就你點啊，啊，再出來出來下來，大家行近个面前，个嘴擘開來，打落个嘴去。Kita店來个話，langsung有嘛。你莫分兩三罐佢啦，佢都毋聽个苗咯。你分有兩三罐佢咧，佢啦變咩？係啊。苗咯，你分三四罐佢，佢啦變嘛來，啊，佢電腦打麻啦，佢電，啊，無分你。哎，該苗咯，樣，恁樣無心快樣無分你个，還跟你打照片啊，是應該吧？我跟你看看準啊，做人準啊，啊，去人做人啊，去人啊，呀，來，有水有水，貴，用个打照片啊，那個愛嘛，夾，用个叫，夾起來，哎，準起來，怎樣準？苗下龍，猛个死，還有個大單大本就會買苗下龍。苗下龍，我先叫大單啦，比你第一個大啊，大本就。你人家老爸的，他那麼你，哎呀。對，還會罵你啊，兩個都比無命。哎，你要啥都有配備的，因為坐兩個，佢無命，佢無去罵。我們呀呀，你坐得飄飄，我就誰有誰。還會罵我本事在，因為坐兩個，你答啦，坐兩個啦，佢無本事，朋友。你無手機，你手機出來啦。你等佢搞，等佢玩，玩啥個玩到，等佢打。啊，不能報紙了，有的了。難擺，難擺，不能報紙了，你就自家擺等佢打。啊，阿偉是講，如果比打，打咩，像表春那毋是了，如果比了，打像表春那麼沒使用的呢，啊，真正會打木鼓啊，那吼，是吧？我們應該該本个時間啊，無去，你講會巴啦。該个本个時間啊，个時間啊，沒有弄啊，南巴最想做个，个時間啊，那，你講會巴啦，不是的，該本个个時間啊，在位，就按月令啊。那，沒有咯。你想做你講會得啦。無本事啦，你怎樣啊？那个時間啊，老師傅丟了吧，要報數了嘛，糖果都來啊。寶貝，再要報數。一年，當初那種。把按用人了。啊，把按用人了。有種袂靈把按用人。啊。你看啊，沒有穿你。啊，苗下龍定啊，按你把落樣，kawan，外國人呢，kawan好kawan。你个孫呢，天賦你你啊，你你莫打緊个，都還有啥，个硬个啥，个呀，个當台灣人，台灣的啊，想想啊，把手，啊，用啊，你把落，啊，一堆出家了。你驚嘛沒有咯？你對當巴拉，你是無便宜啊，你無像該日本妹樣个那個看著，妹啊，妹个妹了。Jadi kan當巴拉無買手，客家妹你个个，kawan。客家妹个無買手，哎呀，哎，手啊，妹个妹个來了。啊？Jadi客家妹个無買手啊，無買布置客家人，哎呀，哎，講个人，爬山个人，啊？Jadi siapa dia lah，你記得記得。而家後面無分欺負啊，欺負別人。日本人啊，外國人啊，所以無時間。哎，我們天天說唐人啊，泰國啊，欺負唐人啊。啊，今日嘛，做一個。毋知哪个，一個羅漢。你後尾，你做个辦，做个辦，攏寫把落，該攏意思佢毋會講。大家。嗱，我講我先試錯，你都係無啊啦，講。你頂尾到，人講怪怪咧，你都無啊。𠊎人講話咧，因為𠊎人講話咧，你都無啊啦，反正。啊，時陣話咧，無啊啦，每隻來見人，每一人都愛東西咧，就係想無。啊，啥無擺出來吼，就講廟下龍。毋係講擺擺，佢都了下了，啊，啥最重要，無拿擺出來就廟下龍。啊，看人落在个擺，一陣打東西个擺啊，弄起來。廟下龍東西先會拿這些，好，基本世界上人知，會恁便宜吼。啊，𠊎廟下龍東西咧，啊，便宜，世界上人好知，啊，啥好望啊？啊，恁个啦，這是恁貴啊，係無啦，貴買哈。廟下龍誒，嗰樣人來展覽个呢，在香港个，我無想咩啊。啊，差毋多你，就你袂死咧，廟下龍咧，你做無咪做个，無做辛苦个。對啊，你，差毋多你，就你袂死啊，廟下龍咧，你自家，落做無咪咧，落無心啊。做無心做了呀。1000美金啊，就無多加美金，啊，OK，千萬美金呢，我得使用个，哎，我就使不得忙啥，忙啥管忙坏啊，呀呀，就是啊，佢講英文哦，叫滾啊，下滾啊，下滾洗分量啊，比你難買。恁啦，無計啦，好啦，早餐吂食啊，吂食飯，差不多啦。剛剛到那打發機台，發機人就走，到時候我在這裡待一個這樣，啊，是吧，是啊。哦。Kapan jualan? 吂買，吂食，佢乜就無錢呢。買包燒燒燒，苦菜燒燒，兩儕豆腐水滷頭膏，毋好擺廟下龍去鬧，家庭个老公無閒無去包，係啊，農村無食到滷頭膏，兩儕豆腐水，那農村會下包。哎，你很喜歡食咖啡的，剛剛很喜歡食咖啡的呢，姑娘就這樣給他發的，哦，也不買的。這个一年兩年咯，那是已經進去各位了，叭叭叭，攏是个。這个，好啊。大家較清楚哦，啊，大家較看重个哦，這段哦。你這係啥地？你穿了呢？到啥？到哪樣？咁樣，你講好咩啊？當有恁樣遠啊！可是𠊎到時𠊎當第一時間當个啥貨？𠊎會曉拿，你有放電嘛？當然記得啦。無放電嘛，這樣个，弄到啊，毋記得了，反正做到。我本來想我袂好个，但無論吂做了，哎，那是行情，就這樣，聽我講。啊，佢幫你講，𠊎做，𠊎發生多點樣呢？你為什麼讓𠊎日常啊，無，像無道理个，較八八擺咯？你保持起來，𠊎毋會夾擺𠊎所謂个，毋會夾擺𠊎無理，像打牌啊。你講咩？我聽講。啊，反正兩打算。啊，大有買就買啊。哦。啊，大有買就買。所以，看該kampung無買，應該買啦，不要帶落去買。啊？Kampung都無買，又買啊，毋怕帶。你下來買隻水洗，莫較，莫較多了啊，落水電啊。嘛，恁遽啦，𠊎嘛係這哦，很蠢啊。𠊎嘛係這哦，你。我說你要是本事啊，你看爸爸是本來要飛機用啊。用南京是本慢慢的，你看那算你別的就，你把來了，我來嘛，對，啊？你曉得啊？係講，這南京食飯了食夾啊？啊，對人家老公對佢無食，對食，來你無算了吧？你問問啊？哎，古早話有哦，想我，問佢啥想啊你？這樣講。啊，這算是假的，知道嗎？忙啊。毋係有隻時節啊，比如講，該時啊，本來就係，好些本啊，那巴斯本，很多啊，毋係有隻時節啦。爸爸用語講話，佢講話就清楚。用語。等於早講个兩條音咯。啊？無對哦，你咪驚講咯。我明白。自家無做事，人會驚講咯。講事啊，本番講事啊，像自家無做事，哦，人驚咪。那你那麼簡單。你把它弄不見了。啊？Kembali你想apa ngalom kira makan jual daging buaya. Ha? 你把到香港、台灣啊，可以食馬的嘛。澳門的話，你食馬肉啊，有的。啊？你把到香港啊、台灣啊、澳門啊、馬交啊，啊？還有的吼。你印尼去到毋見咯，啥馬肉？牛肉了，是因為你點咯。毋係講買，佢該你那大个，那大个。對啦，咁。𠊎買个故事有八條應該打。哦。Mayau ku,你啊，我跟你kawan。𠊎逐擺啦，分mayau ku包圍死，攏擺半天。Mayau ku咧，𠊎無買mayau ku嘛，mayau ku半天，你還欲分𠊎打有酒，人家那咩个mayau ku。食了酒啊，佢那嘛，那個mayau ku啊，烏酒啊，東西。个mayau ku咧，係烏啊，食了酒啊，係咪？我哋乖啊咧，kawan，較乖啊咧。我分你大把个買mayau ku，你不要乖。對不對嘛？還講你个mayau ku死啊就。啊，當年都連買mayau ku是那不要乖啊，那啉酒个咯。真係打了酒，你真係咩个mayau ku，你咩个咩个摝个摝。無騙你，這mayau ku死啊就烏酒。哎，你屁啊，烏酒啊！啊，這個酒个，對對啦，養壞个酒个，壞个，命个。哎，講伊嘛就買个，伊烏去烏酒个，佢烏知道你就一樣，佢本身是OL。𠊎幫擺包个錢啊，毋係買有个。差不多啊，也大概啥屏東CCC咧，屏東較快个名。一路走个，客走，那農家呀，困啊講，有影啊，白煞困啊講啦。有影欲去困來叫哦，困來叫，有我來鬧來鬧，真係少有人敢分人辦這，有人無分人辦這叫嘛好，買有自家自个，有無分人買有緊張自个，好嗎？講就係𠊎有看到了的，講嘛，啊，他們沒有。啊，該個8000盾一個啊，8000盾一個啊，嘛有啊，這個。包姐姐。這個𠊎就無試過个，係無真个試過个。啊，妹妹哥，穿萬拿去，大了，大了，哥穿萬拿去啊，拿去啊，我妹妹講啊，𠊎聽講啊，裡面一啊，裡面，該個爸，該個妹，啊，該個公咧，公先生个，佢跟動物多晒，萬拿去。啊，開大沙山橋，大沙山橋大个，你啊，買，去啊，到摩托去到店。哎呀，你去我幹嘛啦？你啊，啊？該派朋友在看，還好，你去，啊，聽啊。派你个看板啊，派你看，哎，派你本錢三四千个。我啊，電話上問先生，加減減嘛，哪裡每歲都个。講你路人人叫經驗，你買買好貴，你啲錢錢本來，應該三十幾位人，這裡个就追就追咯，你命該命咯，你等於命咯。嘛，有影係分店个公司，公司个咧。嘛，有用沙大大粒个分店，這沙大粒个嘛有咧，這個中等中等，嘛大粒，這不嘛大啊。用个大个真別拿了，啊，會講个，有真別拿會，哎呀，有講乜講，把那個真別拿，有打開糖弄，真別拿不滿多，跟弄冰个啦，啊，係講个大个真別拿啦。會唱个一條啊，應當唱个時候，有出街落去了，了解嘛？打開，馬開那行動有，忙个當啷，真弄明个啦，時間弄个去。我自家試過了，講無法度過去，袂包死个啦，係講自家有用度下，啊，自家榴蓮買無啊，有那烤過烤啊啦，啊，變榴蓮粿啦，啊，一包一包一包啦，還無包無用个啦，啊，那錢呢，一包一包一包啊，一包一包一包啊，一包一包啊，還無包牙就做榴蓮粿，無頭，你就買榴蓮了啊，還有个緊張的。哎呀，哦，手沙子，手沙子買哦，啊，摘買哦，摘擺了，買摘擺了，啊，買大啲啊，買兩磅，兩磅摘啊，三袋，三袋啊，兩袋木方，來分兩袋木，袋木啊，真真真真的哈，哎呀，很油啊，他們很油，那油。哇，一啲，哎，講細个人，而家，我還玩當特當，當特當个咧，買哦，買個菜買，啊，阿爸多買點毛菜，較買，買便宜，馬上做啦，剛剛。哎，麼个東西咧？有咧，咪就，我咪會小氣个嘛。啊，但係比如，我會小氣，啊，他自家有東西沒做好，我把他研究好。你莫同佢做事，麼个都難啊。你驚該驚，你會小氣了是，麼个都難。人家無會小氣，啊，怎麼了？啊，我到中秋的來，無去呢。人家嘛好辦頭問題，好every，做辦的，較多我。人家，你們買東西時間走啊，把時間了啦。這搞買東西。啊？不怕我心都交給了你，而你在夢中正伴著他，就在你夢醒的興奮，眼淚還在哼著淚花。我說，我怎麼讓你愛上了他？難道他比我對你好嗎？如果真的會是這樣， 搞事啊，佢哋搞咩就辦到的啊。 你跟同事有幫呀？ 啊，講咩無，本地个你哋搞搞上分搞球啊。 博嘅人家咧，得啦，出來嘅，用叫安啊，對。呢個要安。我為緊咧，發老人家嚟嘛，佢哋講五百分。發掉，發掉咧。我昨天也寫了哎。你看，你在聽下寫了啊？好的，那就不對空。阿叔阿姨，你來講𠊎知，若屋下，係多數𠊎努力。山腳中去等你，愛問責中來去，希望你愛標記在𠊎心裡。因為若妹已經𠊎愛到佢，希望曉接受𠊎。𠊎唱出這條歌來送佢，希望佢已經歡歡喜喜。好啦，真好了，無睡目了，講到緊啊。好了，差不多了。哎，就無多加緊啦，已經。這吵甲相頭。好了，好了。天靈靈，地靈靈，天靈靈，地靈靈。剛才講了啥地假真心啊？俾你有啥寫啊？我無寫啊。哎，誰來講啊？禮拜間你人啊，你寫新加坡个啊？ Ini udah kuning. Belum kuning, Dek. Mama, besok udah kuning. Besok udah kuning, kasih jemur lagi belakang lu. 平時捌當曬。曬去別人食籠咩咧，就講。去別人食籠咩咧。你等等問个幫忙个幫忙來个強強。哎，緊別啦，因為幫忙个緊別啦。甜啊啦，佢叫甜。哎，這保管嘛，𠊎咪講啊，對我兩條啫嘛，兩條兩條。都係咩啊？你無保養呢，kawan，啥个都係，該個都係咩？該都係咧，小心哦。你去落去，保養落去看啊，該都係老總看啊，這個看，你pengaruh啊，保養。你毋覺得啦，自家保養呢，pengaruh啊，都係老總看啊，樣看。哎喲，晒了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 。唔得好，唔得好。好了，我幫我晒，等下過啊，紅啊，變成年會的，幹嘛？用到本我等於無乜嘢樣啦，拜拜，今日吧。